เออ ย่าสิไปเอาดอก มื้อนี้มีแขกมาหาพี่น้อง สบายดีทุกคน แขก VIP มาหาฮอดเฮือน เป็นหยังพาสิว่าคือบ่อัน คือบ่เห็นหน้าเห็นตาว่าซั่น ก็เลยนำมาเบิ่ง นำมาหลิ้นนำแม่น้องมินนี่พี่น้องเอ้ย อ้าว ฮอดแล้ว ย่าบัด ชวนงัดข้าวปุ้น ชวนงัดข้าวปุ้นพี่น้อง ซื้ออันข้าวปุ้นในรถตลาดน้อยมันมีถุงหนึ่ง พอดีน้องมวยบ่ได้กินข้าวเลยพี่น้องเอ้ย พอดีเป๊ะๆเลย เด้น้ำกะเหลือแต่มื้อพุ้นแหละ ใส่ตู้เย็นไว้แล้วก็มาอุ่น มีแต่ตอนพี่น้อง บ่แม่นตอนซี้นได๋ ตอนขา ตอนขา เอาไว้ใส่น้ำ ย่าบ่เอาหลายปานนั้นได๋ ไผสิกินเบิด จะเอาตัวนี้บ่จ๊ะ เออ อันนั้นแล้ว พอดีน้องมวยบ่ทันกินข้าวเช้าว่าซั่น พอดีโลดเนาะ น้ำกับตอนกะ หัวข่า หัวข่าแก่เนาะ หัวข่าแก่ เปิดแล้ว เปิดแล้ว บอสสิว่า เอาลงมือ โฆษณาอีกแล้ว ร้านไผ่มาบ่มีหยังสู่กินพี่น้องเอ้ย พอดีเห็นข้าวปุ้นถุงหนึ่งซื้อไว้ ดีแล้วเช้าน้องมวยเลยพี่น้อง อ้าว เท่าเหงื่อปี เปิดพัดลมมันฮ้อน ครึ้ม หม่องใดนี่แดดครึ้มอยู่ละ ฝนสิตกแน่นอนเนาะ เพราะว่านี่ก็เอา แซ่บบ่เฮ้ย แซ่บบ่ มาเด้อท่านผู้ชม กินข้าวปุ้นนำย่ากับร้านไผ่เด้อ กินส่ำมี ตัวมาหยังเอ่ย ฮะ มาหยังพี่น้อง นั่นแหละ เพิ่นได้อัน เพิ่นได้แก้วมังกรมาฝาก มาฝากย่า ย่าก็เลยได้หมากถั่วกับหมากแตงฝากให้พี่น้อง ทั้งหมากถั่วทั้งหมากแตงพี่น้อง แล้วก็ อันนี้สิเมือฝากน้องเติ้น อันนี้ข้าวสาร บ่แม่นเอาให้น้องมวยได๋ สิพาเมือกินทานนำแม่ใหญ่มั่งพี่น้องเอ้ย เพราะเพิ่นบ่ถามหา ใส่เงิน 50,000 กีบ เพราะว่าไปบ่ได้ ไปบ่ได้ เฮาก็ฝากเมือนำน้องมวย พอดีน้องมวยมาก็เลยถือโอกาสฝากเมือเด้นี่ ของแม่มินนี่ พอดีให้อัน เขาเจ้าบอกว่าของแม่น้องมิน เดี๋ยวลาวสิว่า แม่มินนี่คือบ่เห็นมากินทานนำ ลาวสิว่า ฝากเมือให้เด้อ ใหญ่มั่ง พอหนูน้อยก็บ่อยู่ พี่น้องไปซอยงานแจกในหมู่บ้านแหละ พี่น้องกัน มื้ออื่นเขาเจ้าตั้ง ตั้งแจกเนาะ อย่ามีกับวันเสาร์เลย มื้ออื่น พอดีน้องมวยมาก็เลยถือโอกาสฝากเมือเลย ตกไปคุมื้อบ่เฮ้ย ไปเมื่อวานก็ไป ยังแต่มื้อนี้ คืนก็ไป ยังแต่มื้อนี้นะ ก็มื้ออื่นอีก มื้ออื่นเป็นมื้อคนหลาย มื้ออื่น มื้ออื่นเป็นมื้อส่งสการพี่น้อง ส่งสการย่ามั่ง คนหลายบ่ เดี๋ยวมื้ออื่น หลาย มื้อวานก็หลาย กลางคืนก็หลายนะ โอ้ คืนก็หลายอยู่ คนบ่มีเนาะ แล้วกลางคืนเขาบ่ได้ไป พาลูกหลาน เพิ่นมาเฮ็ดบัตรกับบ่พ่อเพิ่น ดียว มาต่อบัตร เฮ็ดบัตร เป็นยังไง มันบ่ได้เฮ็ดเด้ ลงไป มาต่อบัตร บ่ได้มีบัตร เออ แล้วมาเฮ็ดใหม่ มาเฮ็ดเลย เขาให้มาเฮ็ดบ่ ตกจักมื้อบัด เดือนพุ้นแหละ บ่ได้ออกง่ายๆ เพื่อจะว่าเฮ็ดบ่ได้ จะบัตรเสีย เฮ็ดบัตรประชาชนใหม่ บัตรประชาชนมีบ่ นี่ คือมีแต่พาสปอร์ต มันยากเว้ย มีบัตรประชาชน คันบ่มีแล้วไปบัตรประชาชนอีก ก็ไปเฮ็ดบัตรเนาะ เฮ็ดพออยากเอาละ ยังบอล ทางอยู่บ้านคือสิบ่แห้ง ทางอยู่พี้บ่เฮ้ย ใครบ่ได้ เราต้องให้น่ะบ่มีจักดิ เขาจูดป่าดิค่ะ นั่นแหละ บ่มีใบตอง มันบ่มีใบตองปกมัน ปกติเราต้องให้มันได้ออกหลาย เขาเห็นจะลงหาเห็ดในห้วย ห้วยจะได้ห้วยอันนี้บ่ เห็ดปวก มันคืออีหยัง เห็ดเถานะ หึ เห็ดปวกวางออกสุดก่อน เห็นจะไปหาในห้วยอันนี้บ่ เห็ดปะปูนะบ่ เห็ดโขก เห็ดโขก เดี๋ยวมองมันบ่ทันออกแล้วมันมาออกนำหลังเลย เห็ดโขกออกยาให้ก็ได้ เขาก็ได้ เขาไปหา เฮ้ย แต่ป่าสองสามมื้อเดือนติดน่ะบ่มีจักดอก หม่องที่มาไปปีกายนะคือค่ะ ยังบ่ออก ตัวแม่บ่อ้ายพาไปนะ ชุดนี้ก่อน คันมันออก ยังอีกชุดหนึ่งบ่ ยังอีก ยังสิออกอีกได๋ ย่าน่ะอยากโทรหาถามมึงบ่ แม่อ้ายพาไปอีกบ่ อย่าบ่ได้โทรเลย คันยามมันออกหลายบ่ไปฮอดกูก็ได้ แต่บ่อนเขาบ่เข็มพาไปนะ อันใด ฮะ แต่บ่อนเขาบ่เข็มพาไปบ่ปานใด มันออกหลาย เดี๋ยวได้บักย่าเขาไปในป่าแล้วจะทางใดทางออก ไปกับปู่มึงน่ะ ไปสองคน กูกล้าไป กูกล้าไปน่ะ งุ้มโทรมันแล้ว คือหัวบอกเข็มพาไป มันเบิ่งคลิป อะไรเป็นเรื่อง อะไรเป็น เรื่อง ไม่รู้ว่าอะไรเป็น ตอนเขาไปน่ะกำลังเป็นไข่ กำลังซิมอยู่เลย บัดนี้เห็นคือเจ้าไปหาน่ะ เบิ่งในคลิปน่ะ ไปอีก ไปอีกบ่ได้มัน แถวนั้นน่ะ บ่ได้จักดอก คุณย่างไปหาย่างโคกละดอก สองดอก คือก่อนน่ะไปทาง ไปกับปู่สองคน อยากไปเบิ่งบ่อนเก็บมาเห็ดปวกนะ ไปแล้วไปหาจนสิเป็นลม หาบ่อนมันบ่เจอเลย บ่ออก บ่เจอ มีแต่เลาะไปเรื่อยๆ บัดขามาแล้วก็หาทางออกก็บ่เห็น เห็ดปวกตัวเขาไปหากับหน้าเตื้อย เห็ดปวกกันบ่ได้ย่างหาบ่อนมันออก มันเคยออก มันออกไปเรื่อยๆ เห็ดปวกจิกบ่ มันออกไปเรื่อยๆ เห็นหมู่หนึ่งแล้วมันก็ลามไป กินข้าวปุ้นว่าเพื่อนหาเห็ด โทรมานัดเด้อบัดเด้อ พ้อกันอยู่โคกหลวงทุ่งยาขี่รถจักรไปไว้หั่นเด้ จอดใช้เลย จอดไว้ทางป่าโลดแหละ มาก็ย่างมาถึงรถ สุหาปัญญางลัดขึ้น เพราะมันไกล มันสิย่างไหว แซ่บอีหลีพี่น้องเอ้ย น้องมวยจนสิเบิด ของงานยังน้อยหนึ่ง ฝากมือกินทานนำละเด้อยายมั่งเอ้ย อย่าถามหาของฝากเด้อ อย่าถามหาของฝากเด้อ ฝากไปแล้ว สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนเด้อพี่น้อง ฝากกดไลค์กดแชร์ ฝากเบิ่งฝากชมแหน่เด้อ ช่องน้องมินี่กับช่องพ่อน้องมินี่เอง เดือนละคลิปจัง เดือนละลง เดือนละคลิปของพ่อน้องมินี่ ของโตเด้อเฮ้ย ฮอด 100 แล้วปะจ๊ะ ยัง อยู่ดีมีแฮงเบิดสุผู้สุคนพี่น้อง พบกันคลิปหน้าเด้อ สบายดี ส